ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި އެލައިޑް އިންޝުއަރެންސް، ލޮޓަސް ފިހާރަ، އެސްޓީއޯ. އޮފިޝަލް ބޭންކިން ޕާޓްނަރ، ބޭންކް އޮފް މޯލްޑިވްސް. ޓްރެވަލް ޕާޓްނަރ، މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، އަލޯރާ، އީވޯ، ވިލާ ކޮލެޖް، އަލްމުދިޝް، ސްނިކަރސް، ސިމްޑީ ގްރޫޕް، ލިލީ އެންޓަޕްރައިޒަސް، މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް. އިރާދަކުރެއްވިއްޖިއްޔާ ވަރަށް ރަނގަޅަށް ދާނީ ހުރިހާ ކަމެއް. ވާނެ ގޮތަކީ މިތާ ތިބެ ވަރަށް ރީއްޗަށް އަޅުގަނޑުމެން ލަވަ ކިޔާ. އެތަނަށް އަރާ ހާސްވެގެން ގޮސް ނުކިޔޭނެ. ހަމަ ޝަމްވީލް ފަރާތުން ވެސް ކޮއްކޮ ފަރާތުން ވެސް އަންނާނެ އިޝޫއަކީ ބޮޑަށް ބެލޭ ގޮތުގަ ލިރިކްސްގަ އިންނަ އިޝޫއެއް. މި ލަވައިގެ ލިރިކްސްއާ ދޭތެރޭ އަޅުގަނޑު ހިތްހަމަ ނުޖެހެނީ. އެއީ ފަހުގެ ލިރިކްސްއެއް ވެފަ އަޅުގަނޑު ދުވަހަކު ވެސް މި ލިރިކްސް އަޑުއަހާފަކާ ނެތް. ދެން ކޮއްކޮ ގަބޫލުކުރާ ގޮތުން ކޮއްކޮ ވެސް ލިރިކްސް ނޫން އިތުރު މައްސަލައެއް ޖެހޭނެހެނެއް ހިއެއް ނުވޭ. ކުރެވުނު ވަރެއް މީނދި ކޮށްލާފަ. ދެން އަނެއްހެން ބުނަންޏާ މި ލަވަޔަކީ ރެޕެއްހެން އިންނަ ލަވައެއް. އެހެން ވަރަށް އުނދަގޫ ދޯ ތަންތަންކޮޅު ނަގާގަންނަން. ކިހިނެއް ދިޔައީ ރޭގަ؟ ވަރަށް ރަނގަޅަށް ދިޔައީ އަނެއްހެން. އޯކޭ. ރެޑީ ދޯ؟ ތައްޔާރު ދޯ؟ އޯކޭ. ގުޑް ލަކް. ނޭނގޭ ގޮތެއްވޭ ބުނަންހޭ އެ އަހާށޭ ސީދާ ލޯބިވިޔޭ ހަގީގީ ހީކުރާށޭ. ނޭނގޭ ގޮތެއްވޭ ބުނަންހޭ އެ އަހާށޭ ސީދާ ލޯބިވިޔޭ ހަގީގީ ހީކުރާށޭ. ސަމާސާ ކޮށްލީބާއޭ، ދިމާވެސް ކޮށްލީބާއޭ، ބުނާތީ ތެދަކީތާއޭ، ރުހޭތޯ ކަލާ. ސަމާސާ ކޮށްލީބާއޭ، ދިމާވެސް ކޮށްލީބާއޭ، ބުނާތީ ތެދަކީބާއޭ، ރުހޭތޯ ކަލާ. ނަލަ ނަލަ ފަރިކަން ތިޔަ ފަދަ ސޫރަ ލޯބިން އާދޭސް ކުރާނަން. ތިތި ފަދަ ހުވަފެން ލޯބިން އާދޭސް ކުރަމުން ދާ މި ކުރާނަން. ކޮބާ ދެކުދިން ކިހިނެއް ދިޔައީ؟ ހިތްހަމަ ޖެހޭ ވަރަށް ކިޔާލެވުނެ. ތަމުން ބުނިންތާ ލިރިކްސްގަ ތިމަންނަމެން އެހާ ހިތްހަމައެއް ނުޖެހޭ. ދެން ކިހިނެއް ދިޔައީ؟ އަނެއް ހަމަ ހިތްހަމަޖެހޭ ކިޔުނު ގޮތާ މެދު. އެކަމު ލިރިކްސް ހަމަ އެއްކޮށް ނުބައިކޮށް އަޅުގަނޑު ކީ. އަޅުގަނޑު ވެސް އެއްބަސްވަން އެކަމަށް. އެކަހަލަ ގޮތަކަށް ދިޔައީ. ދެން އެކަމު ކިޔުނު ގޮތާ މެދު ހިތްހަމަޖެހޭ ދެން.